ពិភពលោកធ្លាក់ក្នុងភាពអសន្តិសុខការប្រកួតប្រជែងរដ្ឋបណ្ដាញសហភាពអឺរ៉ុបនិងសហភាពយូរីមួយទូស្វាត់មកហើយឥឡូវនេះឈានទៅរកសង្គ្រាមទៅហើយសង្គ្រាមផ្ទុះធំៗនៅតំបន់ចំនួន2គឺនៅអ៊ុយក្រែននិងនៅដែនដីកាហ្សានៃតំបន់មជ្ឈមបូព៌ាតើអាចផ្ទុះសង្គ្រាមលោកលើកទី3ឬទី ឆ្នាំមកហើយទីបំផុតពិភពលោកធ្លាក់ក្នុងសង្គ្រាមតរតែបានជាក់ស្ដែងសង្គ្រាមកំពុងតែប្រព្រឹត្តទៅនៅតំបន់2ដាច់ពីគ្នាគឺនៅប្រទេសអ៊ុយក្រែននៅលើទឹកដីនៃតំបន់អឺរ៉ុបនិងនៅតំបន់កាហ្សានៃដែនដីអាញាធិបតេយ្យពាលេស្ទីននៅក្នុងតំបន់មជ្ឈមបូព៌ាសង្គ្រាមទាំងពីរនេះសុទ្ធតែផ្ដើមចេញពីការដែលប្រព្រឹត្តដាក់គ្នាដោយការប្រកួតប្រជែងបង្ហាញកម្លាំងនិងមោទនភាពនៃផ្នែកកងទ័ព និងសហភាពដែលនេះគឺជាការបង្ហាញផងដែរនៅការវិភាគរបស់វិទ្យាសាស្ត្រសិក្សាយុទ្ធសាស្ត្រអន្តរជាតិដែលមានមូលដ្ឋាននៅទីក្រុងវ៉ាស៊ីនតោនពិភពលោកកំពុងតែបារម្ភថាតើអាចមានសង្គ្រាមនៅតំបន់ណាផ្សេងទៀតដែរឬទីក្រៅពីតំបន់ពីរនេះតំបន់ដែលពិភពលោកបារម្ភជាងគេហើយភ័យស្រួលជាងគេគឺមាននៅតំបន់អាស៊ីប៉ាស៊ីហ្វិក នៅតំបន់អាស៊ីប៉ាស៊ីហ្វិកមានដល់ទៅ3ទីតាំងដែលងាយប៉ះទង្គិចគ្នាដោយប្រដាប់អាវុធបំផុតរវាងប្រទេសមហាអំណាចធំបំផុតនៅក្នុងតំបន់នេះគឺចិននិងកោះតៃវ៉ាន់និងចិនជាមួយនឹងប្រទេសហ្វីលីពីនជាសមាជិកមួយនៃតំបន់អាស៊ីអាគ្នេយ៍ហើយបារម្ភបំផុតនោះគឺការផ្ទុះសង្គ្រាមនៅលើឧបទ្វីបកូរ៉េជាថ្មីម្ដងទៀត ដែលឧបទ្វីបកូរ៉េឆ្លងកាត់សង្គ្រាមកាលពីដើមទសវត្សរ៍1950 ស្ថានភាពយោធានៅពេលនេះគឺនៅតំបន់អាស៊ីប៉ាស៊ីហ្វិកមានភាពតានតឹងដែលងាយទៅរកសង្គ្រាមបំផុត ការប្រកួតប្រជែងការរុករណាំងសហភាពអឺរ៉ុបការបង្អួតកម្លាំងសាច់ដុំតែងតែកើតមាននៅសមុទ្រចិនខាងកើតនៅសមុទ្រលឿងនៃប្រទេសកូរ៉េខាងត្បូងនិងនៅសមុទ្រប៉ាស៊ីហ្វិកខាងលិចនៃប្រទេសជប៉ុនកូរ៉េខាងជើងដែលជារដ្ឋកុម្មុយនីស្តផ្ដាច់ការជារដ្ឋដែលមាននុយក្លេអ៊ែរកំពុងតែប្រឈមមុខយ៉ាងខ្លាំងជាមួយនឹងកូរ៉េខាងត្បូងសាច់ឈាមនិងគ្នាដែលសហរដ្ឋអាមេរិកនៅពីក្រោយទីក្រុងសេអ៊ូលនេះស្ថិតតែបង្ហាញ
ីនផ្លោងអន្តរទ្វីប ICBM ទៀតផងមានពេលខ្លះកូរ៉េខាងជើងគម្រាមបាញ់នុយក្លេអ៊ែរទៀតផងបាទទូជាមិនមែនបាញ់ទៅលើប្រទេសណាក៏ដោយគឺបាញ់សាកល្បងដើម្បីបង្ហាញអនុភាពនៃអាវុធប្រឡាយលោកមួយនេះចុងក្រោយនេះពិភពលោកចេះតែបារម្ភថាតើនៅពេលណាស្ថិរភាពមានប្រសើរវិញបើពិភពលោកកាន់តែទៅរកការប្រកួតប្រជែងផ្នែកយុទ្ធសាស្ត្រដាក់គ្នាយ៉ាងខ្លាំងនេះវិទ្យាសាស្ត្រសិក្សាយុទ្ធសាស្ត្រអន្តរជាតិមើលឃើញថាប្រទេសដែលមានសក្តានុពលយុទ្ធាតែងតែបង្កើនកញ្ចប់យុទ្ធារបស់ពួកគេគឺកញ្ចប់ហិរញ្ញវត្ថុដើម្បីបង្កើនកម្លាំងកងទ័ពនិងសហភាពអឺរ៉ុបរបស់ពួកគេចិនបន្តកំបង្កើនកញ្ចប់ថវិកាលើវិស័យយុទ្ធាជប៉ុនអាល្លឺម៉ង់កូរ៉េខាងត្បូងកូរ៉េខាងជើងសហរដ្ឋអាមេរិកអូស្ត្រាលីអង់គ្លេសសិតតែបង្កើនវិស័យការពារជាតិរបស់ខ្លួននៅការបង្កើនកញ្ចប់ថវិកាសម្រាប់ការពារជាតិរបស់ពួកគេពីមួយឆ្នាំទៅមួយឆ្នាំនៅតំបន់អឺរ៉ុបរបស់វិញបើទោះជាសង្គ្រាមអ៊ុយក្រែននិងរុស្ស៊ីកំពុងផ្ទុះក៏ដោយប៉ុន្តែពិភពលោកចេះតែបារម្ភថាតើវាអាចកើតមានសង្គ្រាមថ្មីដែរទៀតឬទេនៅក្នុងតំបន់នេះជាពិសេសពិភពលោកចេះតែបារម្ភអំពីសង្គ្រាម NATO និងរុស្ស៊ីព្រោះអង្គការយោធា NATO កំពុងតែបង្ហាញកម្លាំងរបស់ពួកគេកំពុងតែធ្វើសមយុទ្ធរបស់ពួកគេទប់ទល់គឺថ្ងៃណាមួយអាចនឹងមានការផ្ទុះសង្គ្រាមជាយថាហេតុក៏ថាបាននៃការវាយលុករបស់រុស្ស៊ីទៅលើប្រទេសសមាជិក NATO ដែលមានព្រំដែនជាប់នឹងរុស្ស៊ីរុស្ស៊ីនៅតែបង្កើនសមត្ថភាពរបស់ខ្លួនកម្លាំងយោធារបស់ខ្លួនសហភាពអឺរ៉ុបរបស់ខ្លួនដើម្បីគម្រាមទប់ទល់នឹងកម្លាំងរួមរបស់អង្គការយោធា NATO ដែលដឹកនាំដោយសហរដ្ឋអាមេរិកអង់គ្លេសអាល្លឺម៉ង់បារាំងជាញឹកញាប់គឺ NATO តែងតែបញ្ជូនកងទ័ពជើងទឹកនាវាចម្បាំងនាវាមុជទឹករហូតដល់យន្តហោះចម្បាំងរាប់សិបគ្រឿងទៅធ្វើសមយុទ្ធនៅសមុទ្រអាតិចឬក៏សមយុទ្ធនៅជ្រោយម្ខាងនៃសមុទ្រខ្មៅដែលកំពុងធ្លាក់ក្នុងសង្គ្រាមរុស្ស៊ីឈ្លានពានអ៊ុយក្រែន
Các đại cầm NATO thua xong dịch này, chắc bạn nè, NATO thêm khuôn nằm bay dân kriêm bà rủ xì, hiện tại vật thôi thua dân kriêm vì lúc lượt xe mạc chức rộng bọc NATO nụ. Châm nay à rủ xì, tại bệnh tranh dân hoa, hoa thua xong dịch nơi lưu xe mật khám ai phong nơi xe mật ác tích phong. Hãy miễn phê khá là dân hoa rộng bọc rủ xì nâng dân hoa khá đề cầm bà tì NATO. Tại bệnh đánh khía, kiêng khía, ở nơi phê đạp bộ kê bà châu mục hoa chào thà, dân hoa phía kì kháng đi, phía kì kháng nụ bàn rộng đồ được đại nạc cả rộng bạc luôn. Nơi xong mặt chân kháng tập ông, ếch nó tiết chân nâng Philippines, nơi tay bà châu mục đặc nê nâng lao nữ tì. Rốt đó Philippines, ốc xa hà rốt Amrích, ốc ốc xa lì, Canada, Châu Phân, mộc châu ruông thua xong dụt nơi xong mặt chân kháng tập ông nó mây cầm riêng chân học này. Chân nó, bà ca thạc luôn kì khuyên như nhớ tu chìa, Philippines ốc cầm lăng, vì kháy đâm bắn mộc thua xong dụt cầm riêng chân cả đôi. Nơi phía ni sở thán ca nơi xong mặt chân kháng tập ông còn nơi ta tan tăng, ni viên châm băng ni viên là bà rộng bạc chân, nâng ni viên là bà, ni viên châm băng rộng bạc Philippines, nơi ta thật nức nông ca phải châu mộc nìa đơn lâu lục tì. Chấm nay ai có Taiwan, có sao phê tích đó, đại ai bành chi sân kriêng chuyên viên bị bật tích chân, từ lượt đại có đi, đại xa tích chân. Rạm hỏi tha, có Taiwan, nơi tài chiếc đàn đầy rồi bọc chân, tu cục cả lạ thịt xạ nà gà đòi đúng. Taiwan, chi ai nhà thơ mùi, đại miên, rạch chân á xâm phuân, cổ xuống đất nôm, mật khóc nâng bật tích, nụ tích. Taiwan, miên khu nông bằng ai, đỏ rừng mong mong phát cư xa hạ rộn ảm lịch. Avut sapi vut rava Taiwan payoni ku min pip tum nup jang klang. Satai chi sapi vut palat nơi sarot amrik. Hoi Taiwan ko tai tai thua som yut tuk tul lung som yut rava chen phong nai nơi chara sabat Taiwan. Yu yu ba dong, mer nom ni dan day pini, ba tu chi sạch chim, bong po nung kne kadao ko tai tai chong ko bri kum hai in prajut kne phong nai. Chen ku pratin it ray zi chim ping tai tai per min ta. Nung man tuk oka hoi Taiwan fly tik chi rốt ai kịch bản đại khám. Hãy, vì sao phê tài trừ chạp dọc Taiwan mệt nơi krom đâm bộ rô bạc chân tại phần đó. Hãy, mà chóng mà chóng, Taiwan nơi tài mệt pro mọc tiết nụ cư tùm nâu chân rơ cầm năng tốt về chỗ Taiwan. Hãy, chẳng ngon đi, đại vi phục lột xu thả tại anh tu sân kriêm lột lực tịt bày đại rực tì. Sân kriêm lột lực tịt bày ai nông tu nực ai nông tu chanh vì đồng bọn Asi Pacific đi có thả bản rực tu chanh nơi Belarus vì lột châu tên bởi tì nà mùi này xa mà chất NATO. Hãy chọn bật chọn NATO nâng băng bản bản ca rung khnê vì châu tên bởi tì Rusi. Hãy xa phần mất ở bà Rusi mùi dùm nôn ai nâng chui Rusi kể thả sân kriêm lột ngư tu bom phật gần tai khi kết thật ta bờ tây mà hôm nay được chỉ chân nâng rù xì hiên tu sân kềm hiên bằng co sân kềm mà miên sân kềm lục đại rứt giang nạn đục